안녕하세요. 그림같은 집입니다. 오늘은 경기도 광주시 곤지암읍에 위치한 철근 콘크리트 2층 단독주택을 안내드리겠습니다. 대지 면적은 100평, 실내 면적은 36평입니다. 거실 2개와 주방 2개, 침실 3개와 욕실 3개, 그리고 썬룸 2개로 구성되어 있습니다. 기반시설은 지열 난방, 상수도 인입되어 있고 개별 정화종을 사용합니다. 주차는 2대 가능하고요. 매매 가격은 4억 9천만원입니다. 숲세권에 위치한 전원주택이라서 차량을 필수로 요하는 곳입니다. 해당 주택이 더 궁금하신 분들은 영상 하단에 제목을 클릭해주세요. 감사합니다.